সিলেটবাসী কইতে একটা আঞ্চলিকতাই হয়। আমরা সিলেটবাসী না, আমরা সব যারা সিলেট আজকে আইছে তারাও সিলেটবাসী। আমরার প্রশ্ন অইলো যে আমরার যে দাবিটা, ইটা দাবি নায়, ইগু অইলো আমার পাওনাটা তারা কাড়িয়া নেরগি। আমার এই পাওনাটা পাইবার লাগি, যেমন ধরো কউক্কা, আজকে এই যে মসজিদো পানি পাওয়া যায় না, মসজিদ থাকি ঘোষণা করা হয় যে বাড়ির থাকি আপনারা অজু করিয়া আনছেন, ইটা কেনে? এবং অজুটা বাড়ির থাকি যে করিয়া যাইতো, বাড়িত পানি নাই। তার কারণ অইলো লোডশেডিং। আমার সিলেট 2700 মেগাওয়াট উৎপাদন হয় এই সিলেট বিদ্যুৎ, আমার দরকার মাত্র 700। আমার অগুন দিয়া তুমিতাইন নেওগি, আমার ইগুন না দিয়া ন্যাশনাল গ্রিডো নিতায় পারতায় নায়। এর অর্থ অইলো বর্তমান যে উপদেষ্টা মণ্ডলীর সদস্য, ইখানো কুনু সিলেটর মানুষ নাই, যার কারণে ইটা অইলো মূল আমরার। 2 নম্বর কথা অইলো প্লেনে ঠিক জুয়ার যেলা সকালে এক রেট, বিয়ালে এক রেট, হাঞ্জা বাদে এক রেট, শেয়ার বাজারো যেলা 2টার সময় এক রেট, বিয়ালে এক রেট, ঘুম থাকি উঠিয়া গেলেগি 5000, 12টার সময় অইলে 7000, হাঞ্জা বাদে অইলে 13,000। ইটা কেনে? সারা বাংলাদেশ থাকি সব ভাঙ্গা train, backdated train আনিয়া দিলাইছে সিলেট। আমরার এইগুলোর অবসান চাই। সারা বাংলাদেশর যেরা সিলেট থাকে, তারা সবরে লইয়া আজকে আমরার এই দাবি। আমরা সিলেটি না, আমরা সবর দাবি, সিলেট যারা বসবাস করে।